พุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ก็ถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระภิกษุสามเณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งนึ่ง ซึ่งวันนี้เป๋นวันปุ๊ดตี้ 27 เดือนตุลาคม พุทธศักราช 2564 ซึ่งก็ตรงกับเดือนเกียงเหนือ แรม 6 ค่ำ แรม 6 ค่ำ วันนี้อาตมา บ่ายนี้อาตมาได้นำเอารายก๋านสารธรรมยามแลง มาปบปะกับป้อออกศรัทธาญาติโยมทั้งหลาย ในช่วงมรดกธรรมกำเมือง ในฤดูก๋างพรรษา จ๋นลวดมาเถิงออกพรรษา ก็ยังมีรายก๋านสารธรรมยามแลงอยู่ เปื้อสนองเจตนาของป้อออกศรัทธาญาติโยมทั้งหลาย ซึ่งเป๋นความดำริของผู้อำนวยก๋าน ต้านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋าน เปื้อหื้อป้อออกศรัทธาญาติโยมทั้งหลาย ได้อยู่ตี้บ้านตี้จอง ได้ฟังธรรมกำเมือง ในฤดูออกพรรษา ในช่วงโรคโควิดนะ เปื้อจะหื้อป้อออกศรัทธาญาติโยมทั้งหลาย ได้อยู่ตี้บ้านตี้จอง ได้ฟังอย่างสะดวกสบาย จะนั่งฟัง นอนฟัง ยืนฟัง ทำก๋านทำงานไปตวย ฟังไปตวยก็ได้ทั้งนั้น สะดวกสบาย ก่อนอื่นต้องขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ตี้เฮาได้ฟังอยู่ขณะนี้ก็ด้วยอาศัยสถานีวิทยุคลื่นต่างๆ ตี้มีจิตเมตต๋า ได้นำเกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมทั้งหลายได้ฮับฟัง อันมีคลื่น 104.50 วัดฝายหิน จังหวัดเจียงใหม่ คลื่น 100.25 วัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง คลื่น 106.25 มนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม คลื่น 98.75 วัดห้วยตองสัก อำเภอจอมตอง คลื่น 89.50 บ้านทุ่งเรดิโอ บ้านสันป่าสัก ตุ้งเสี้ยว อำเภอสันป่าตอง คลื่น 88.25 วัดศรีปันเงิน คลื่นสถานีวิทยุของคณะสงฆ์อำเภอสันป่าตอง ก็ได้ฮับเอารายก๋านนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมทั้งหลาย ต้องขอขอบคุณเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าที่ทุกท่าน เป๋นบุญเป๋นกุศลตวยกั๋น วันนี้อาตมาได้นำเอาพระธรรมเตสนาจาดกมาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมทั้งหลาย วันนี้จะเตสน์เตสนาเรื่องเตโจยาโมนะ ป้อออกศรัทธาญาติโยมทั้งหลาย อันธรรมเรื่องเตโจยาโมนี่เฮาก็ได้ฟังกั๋นมาหลายเตื้อหลายครั้งหลายคราว เว้นระยะกั๋นช่วงนี้ แต่ยังบ่มีใผนำมาเตสน์เตสนา อาตมาก็ได้นำเอาเตโจยาโมมาเตสน์หื้อฟัง ก๋านฟังนึ่งจะฟังหลายครั้งหลายหนก็ถือว่าเป๋นอานิสงส์ ป้อออกศรัทธาญาติโยมทั้งหลาย ฟังครั้งแรกยังบ่ชัดเจน ยังบ่เข้าใจ๋ชัด อาจจะฟังครั้งตี้สอง ตี้สาม ตี้สี่ ยิ่งฟังเมินเต้าใดก็ยิ่งได้ฮับอานิสงส์ ก็คือได้แก่ก๋านทำหื้อจิตใจ๋แจ่มแจ้ง มีความเข้าใจ๋ชัดยิ่งขึ้น หายความสงสัย อย่างเงี้ยเป๋นต้น อย่างอี้เป๋นต้น เปิ้นฮ้องว่าอานิสงส์ของก๋านฟังธรรม เอาละ ป้อออกศรัทธาญาติโยมทั้งหลาย อาตมาจะได้เตสน์เตสนาแบบปื๊นเมืองเหนือ แล้วจบแล้วก็จะได้นำมาสรุปหื้อกับป้อออกศรัทธาญาติโยมฟังแหมครั้งนึ่ง เพื่อหื้อเกิดความเข้าใจ๋ในเนื้อหาสาระของพระธรรมเตสนาดังกล่าว ก็ขอป้อออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาผูกแรก คือเตโจยาโม เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมจารี สุขัง เสติ อิติ สาธะโว ดูราสะปุริสะตังหลาย ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นครูเก๊าวิเศษตัดกิเลสได้แล้ว จึงได้จื้อว่าแก้วสัพพัญญู ปางเมื่อได้ฉันจิ๊นหมูง้วนข้าว พระเป๋นเจ้าปันเววนมาผจญตอบสาย ปิดง้วนร้าย ส่วนในองค์ต้านจักได้ปลงสังขาร ใก้จักปรินิพพานมารอด จึงปาเอาพระอานนท์ผู้เป๋นหลานเสด็จจากห้องวิหาร เหาะบิณสารยามรุ่งค่อน ก็ไปรอดห้องดงดำ เพราะเวรกรรมมารอด จึงยั้งจอดอยู่ฝั่งแม่น้ำคงคา พระพุทธายินลำบาก ปิดง้วนหากเหลือใจ๋ จึงหื้อพระอานนท์เอาบาตรไปตักน้ำ ใก้ฝั่งก้ำนาที พระอานนท์ก็ยออัญจุลีขับไหว้ ฮับเอาบาตรแห่งพระเหง้าไท้สัพพัญญูไปสู่จูแม่น้ำคงคา มาปุณดีสังกา ใจ๋เจ๋นล้ำ หันแม่น้ำขุ่นดำมัว จึงตักเอามาตังขุ่น ด้วยมุกมุ่นมัวดำ จึงตักขึ้นมาปายบน น้ำอันนั้นก็บันดลใสดังเก่า จึงตักเอามาแถมเล่า น้ำก็ซ้ำมาขุ่นมัวดำ รอยเป๋นกรรมวิบากในอดีตจาติ ปุณอัศจรรย์แต๊ใส จึงขาบไหว้พระสัพพัญญูว่า ภันติ ภะคะวา ข้าแด่พระสัมมาสัมพุทธเจ้า ต๋นเป๋นปิ่นเก๊าจื้อว่าสัตถา ข้านี้ยินสังกายิ่งล้ำ อันแม่น้ำเหมือนดังมีจิตมีใจ๋ ยามเมื่อข้าลงไปน้ำก็ขุ่นเป๋นมุกมุ่นมัวดำ กั๋นตักขึ้นมาแต๊ก็หันใสงามจัดจ้อน โอ้ ข้าบ่ห่อนเกยหันจักเป๋นฉันใดนี้เล่าจา สัตถา ยามนั้นพระสัพพัญญูต๋นวิเศษ ก็จึงเล่าเหตุแต่ปางหลังในอดีตังกรรมเวรปางก่อนบ่ห่อนเว้นได้แล อานนท์เหย ต้านจงหนคืนไปตักเอามาเต๊อะ เราจักฉันบัดนี้แลนา พระอานนท์จึงไหว้ว่า ภันเต ข้าแด่พระพุทธเจ้า ขอจุ่งเตสนาเล่าในอดีตาไขกิริยาเวรกรรม อันต้านได้กระตำมาปางก่อน หื้อแก่ผู้ข้าม่อนได้ฟังจ๋ำจื้อไว้ เป๋นไม้ไต้สองโลกาแลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต้านจึงเตสน์เตสนาว่า ดูราอานันทะ อตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว ยังมีสหายแก้วสองคน ได้เอาตั๋วเอาต๋น ไหว้หน้าจุติจากจั๊นฟ้าเมืองบน เอาตั๋วต๋นลงมาเกิดในก๋ำเนิดเมืองคน ตุ๊กข์อับจ๋นล้ำยิ่ง บ่มีสมบัติค้อนคิงสักอัน ปี๋เดือนวันปันไขว่ ยามเมื่อสองเจ้าใหญ่ขึ้นมา จึงได้จ๋าไหว้ล่อเอากั๋น เป๋นแก้วเป๋นสหายต่อกั๋น ว่ากันสองเฮาใหญ่ขึ้นมาไปนา กั๋นผู้ใดตกถอยจ๊าทารุณ แม้นคนใดมั่งมูลตุ่นเต้าหลายหลาก มีเข้าของมากเหลือหลาย หากผู้ใดมีงัวมีควายจ๊างม้า ตังผืนแผ่นผ้าขัวใบ ข้าวน้ำปัจจัย มั่งมูลตุ่นเต้า ได้เป๋นเจ้าแก่เงินแก่คำ แม้นคนใดตกตะหลำลำบาก ก็อย่าได้พรากจากเสียกั๋น จ้วยตื้อตันอุ้มไว้เต๊อะเน่อ เสี่ยวเหยว่าอั้น ตาตุ ปัฏฐายะแรกแต่นั้นไป ไปนา สองขาก็จ๋ำเริญวัยยา ส่วนปิต๋ามารดาตึงสองฝ่าย ก็มาใส่จื้อเด็กน้อยสองคนมา คนแรกว่าเตโจ ผู้นึ่งใส่จื้อว่ายาโม สองสหายใหญ่โตเป๋นหนุ่ม ก็ได้ภริยาเมียในคุ้มของต้านเศรษฐี เตโจก็ได้เมียดีจื้อว่านางจันตา ส่วนยาโมนั้นเล่ามีเมียจื้อว่านางมะลิกา แล้วก็เอากั๋นมาแป๋งบ้านคาวาอยู่ซาง เตโจแป๋งบ้านกว้างอยู่หนวันตก ส่วนยาโมอยู่หนวันออก แห่งบ้านเศรษฐีก็มีหั้นแลนา เหมือนดั่งเตโจกับนางจันตา สองภริยาผัวเมียกู้นี้ อยู่ฮักแป๋งกั๋นล้ำเลิศ เป๋นผัวเมียผู้ผะเสริฐนักหนา เป๋นกู้กั๋นมาตั้งแต่จาติแล้ว เป๋นผัวแก้วและเมียแสง อยู่กั๋นโดยบ่หน่ายแหนงละขว้าง เขานี้จ้างเซาะหาก๋าน มีความหันถูกต้อง เหมือนดั่งปี้ดั่งน้องสืบสายกั๋นมา มีกำอู้กำจ๋าอ่อนอ้อย ปากต้านถ้อยเพราะม่วนฟังระร่วนว่อนใย บ่มีใผตี้ไหนเปียบได้ นางจันตานาถไท้ เป๋นแม่เฮือนดี เป๋นยอดนารีจบฉลาด เมื่อความจ๋นมาปาดถูกต้อง บ่จ่มบ่ฟ้องแก่เตโจ ดับโกโธคิวโขด กั๋วเป๋นโต้ษแก่ตั๋วนาง บ่โจดบ่พรางจุหลอก บ่กึ๊ดนอกใจ๋ผัว บ่เมามัวแอ่วเล่น เอาตั๋วหลีกเว้นจากอบาย มีความละอายต่อบาป อยู่ต๋ามสุภาพของแม่ญิงดี ยามเมื่อเอากั๋นหนีมาอยู่ มาปลูกบ้านอยู่หัวเต สองคนนี้บ่มีทรัพย์สมบัติอสังสักสิ่ง ตุ๊กข์ลำยิ่งเหลือเขา บ่หูเบาใจ๋ง่าย บ่เล่นจู๊ไม้มายา ยามเมื่อผัวกลับมารีบแต่งตอน บ่หื้อได้เดือดร้อนแก่สามี จ๋ากำดีอืดอ่อน บ่เดือดร้อนรำคาญ ตกแต่งดาอาหารขับข้าว ยามแจ้งเจ๊ากวาดเฮือนจาน เป๋นนิจจก๋านบ่ขาด นางบ่ประมาทลาสา ยามค่ำมากวาดเข้า ยามแจ้งรุ่งเจ๊ากวาดลงไป เป๋นหม้อไหถ้วยถาด ล้างหื้อสะอาดหมดใส ตังเต๋าไฟปื๊นเฮือนและข่วงบ้าน นางบ่ขี้คร้านกระตำก๋าน ส่วนบัวบานเตโจ เ เป๋นผัวแห่งนาง ได้กระตำก๋านก่อสร้างเยียะแป๋งบ้านห้อมครัว หวังเอาตั๋วและครอบครัวอยู่สุขสบายในวันหน้า โอ้ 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 ลำบากเวียกก๋านอยู่จุวันจุยามบ่ขาดก็มีอั้นแลนา ตี้นี้จักจ๋าเถิงสหายเสี่ยวยาโมและนางมะลิกา ผู้มีใจ๋กล้าจื้นบึ้น ผ่อหน้าบ่จื้นเจยบาน ใผมาตั๊กมาถามก็บ่ใค่ปาก เยียะหน้าสักกากมาปุ๋นดีจัง แม้นผัวมันจักกล่าวว่าสัง มันก็บ่ฟังว่าบ่ถูก แม่นางญิงนาดูกใจ๋ดำ ผัวมันปากออกมาสักกำ มันอู้ปากได้เป๋นร้อย มีเสียงใหญ่เสียงน้อยบ่วอนโห อู้จ๋ามึงมึงกูกู จ่มจ่มด่าด่า ว่าต๋ายห่าต๋ายโหง ผรุสวาจา แอ่วไปมาสวักแส่ บ้านเหนือบ้านใต้ แอ่วเล่าขวัญผัว หอเฮือนตั๋วมีบ่ใค่ใจ๋ใส่ ถือว่าตั๋วเป๋นใหญ่กว่าผัวกูดี กำอันบ่มีแป๋งใส่ กำอันบ่ใหญ่แป๋งเอา กูบ่เล่าปัญญาบ่กว้าง กูนี่บ่ล้างมาฟังกำผัว กูบ่กั๋วผัวกูนี่ไป มาปุ๋นดีหน่ายดีจัง กูบ่หวังเป๋นดีมีฮาง เถิงเป๋นเจ้าจ๊าง กูก็บ่ยินดี คนป้อจายมีมาสอบสู้ ถามเป๋นจู้กูก็หลายคน อันนี้แหละโบราณเปิ้นว่าแม่ญิงแม่ยาง แม่กางก๋ายฮั้ว แม่หัวก๋ายขม แม่จ่มหื้อผัว แม่ขนครัวลงล่าง แม่ย่างมาเหาะ ก็มาได้แก่นางมาริกานี่กู้อย่างจะแลนา ยามเมื่อสองผัวเมียกู้นี้ผิดเถียงกั๋นยามใด เมียฟันบุงเปียดฟ้า ผัวมันคว้าบุบหม้อและตี๋หาย ต่างคนก็ต่างหนีไปด้วยกำโขดกำเกียดกั๋น หายโขดหายเกียดแล้วก็เอากั๋นปิ๊กคืนมาอยู่ตวยกั๋นแถมเล่า หาของใหม่มาแตนของเก่า เจ็บยิ่งกว่าต่อกว่าแตน มาเดือดไหม้ของเก่าในเฮือนตี้มีไว้ ก็บกบางไป พลอยถอยหนลงไป ผิดเถียงกั๋นยามใดก็เอากั๋นหนีไปอยู่กับป้อกับแม่ เถิงตี้แต๊ก็บ่ปุดบ่ขาดจากกั๋น 2-3 วันปิ๊กคืนมาแถมเล่า มันเป๋นก๋านสะหน้าตั๋วเก่าบ่ได้ จั่งขายขี้หน้าตั๋วเก่า เปิดเสื้อหื้อเปิ้นหันหลัง จาวบ้านก็จ๋นปอจังหน้าต๋า กั๋นมีสังมาบ่ล้างจะเก็บไว้ ต่างคนก็ต่างใจ๊บ่ทะนุถนอม ตั้งเก๊าหามาใหม่ ยามเมื่อคืนอยู่ด้วยกั๋นฉันดี ก๋างวันก็เหมือนผีเหมือนเปรต ก็เป๋นเหตุหื้อเสียหายวายวอดแต๊แลนา ตะตา ในกาละนั้น สองเฒ่าเศรษฐีป้อแม่ก็มากึ๊ดแต่จะในใจ๋ ว่ามันเป๋นฉันใดแต๊แลหนอ ผัวเมียกู้นี้สังมาผิดเถียงกั๋นบ่ขาด ตั้งแต่เจ๊าเถิงค่ำบ่พร่ำได้ยินกำดี กั๋นผัวเมียตี๋เมียมันมาด่า กั๋นผัวมันว่าเมียมันก็เถียง ไห้ไห้โอยโอย เสียงนั้นเดือดก้องส่งเสียงฮ้องจุวันวาน เขานี่จ้างเซาะหากั๋นแต๊ตั๊ก ผัวเผดเมียยักษ์ถอยไล่จังไร กูจักลองดูใจ๋สองผัวเมียนี่ก่อน จักหื้อเขาผ่อนเบาบางลง ป้อเศรษฐีจักเอาคำใส่ถุงออกจากบ้านว่า หมู่ตู๋ขี้คร้านได้ยิน จุ่งสูตังสอง จุ่งดักยินดักกิ๋นเสียพ่อง อย่าจ๋าต้องผิดเถียงกั๋น เสียงเนืองนันดังอี้ ตั๋วเฮานี้ฮ้อนอกฮ้อนใจ๋กับสองถ่อไท้เขือเจ้าแต๊ดีหลี บัดนี้เฮาเอาคำมาปันนึ่ง จักเอามาจ้างหื้อสูตังสอง บ่หื้อได้ผิดเถียงกั๋น หื้อสูกุ้มไปนาน 7 วัน กั๋นว่าสูอดกั๋นไว้ได้ ก็จักยกคำก้อนนี้หื้อแก่สูตังสอง แถมจ๊างม้างัวควายเอาไว้ขายจ่ายแลกซื้อ ป้อแม่จักยกหื้อบ่ดายบ่เอาคืน เจ้าจุ่งแป๋งใจ๋ยาวยืน หิหามาได้ไปตางหน้า แม้นจะขายแลกก๊า ก็หื้อได้ก๋ำไรงาม ป้อแม่ขอน้อมขอไหว้ ขออย่าได้ผิดเถียงกั๋น เดือดหอเดือดเฮือนนั้นเล่า มันฮ้อนข้าวฮ้อนของ ฮ้อนเงินฮ้อนคำ กั๋นผัวเป๋นหมิ่นเมียซ้ำมาดำ แม้นมีเงินมีคำมากเต้าใด มันก็จักอยู่บ่ได้ไปนานเนิ่นเน่อ มันฮ้อนแสบไหม้เหมือนไฟลน กั๋นสูอดทนบ่ได้แต๊ คำปันนี้ก็อย่าเอาไว้ สูตังสองจุ่งรีบมาคืนแก่เฮาเต๊อะหนอเอย ถัดนั้นแถมวันนึ่งก็เอาคำแถมปันนึ่งไปสู่บ้านของเตโจและนางจั๋นตา แล้วเจียรจากล่าวว่า ดูราเตโจเอย ป้อแม่สองเฒ่าสั่งมาง่อมมางันใจ๋ ว่าสูอยู่กั๋นฉันใด ล้ำจิ้นสั่งมาดักมาเย็นม่วนหู ยังมาดักนาดัง ดังเล็ง ดังมาเล็งดูเหมือนเฮือนบ่มีคน หรือว่าสูตุ๊กข์จ๋นลำบาก ตะรงตุ๊กข์ยากเหลือใจ๋ อดกั๋นอาหารคาบมื้อ บ่มีเงินจ่ายซื้อนำมา ยังของพูนจาขับเข้า ดังข้าวน้ำปัจจัย บัดนี้ป้อเอาคำปันนึ่งใส่มาหื้อ เอาไว้จ่ายซื้อกิ๋นไป จุ่งกระตำใจ๋เก่งกล้า ยามเมื่อนางเมียว่าห้ามก็อย่าฟังกำมัน ป้อแม่นี้ใค่หันสู่เจ้า ใค่ได้ยินลูกเต้าผิดเถียงกั๋น ใน 7 วันนี้ไปไปนา จักแถมแผวจ๊างม้างัวควาย ข้าคนหลายเอาไว้ใจ๊ สูจุ่งอย่าได้ลืมกำ ป้อแม่นี้เอาคำมาจ้าง กั๋นสูปุดหมายขาดยาอย่าร้าง ป้อแม่อ้างยินดี กั๋นว่าสูยังอดขันตีกั๋นได้ คำก้อนนี้ใส่ปันนึ่ง อย่าเอาลี้ล่วงใน จุ่งรีบเอาคืนส่งหื้อแก่ป้อแม่เร็วไวเด็ดเตอ กั๋นสองเศรษฐีเอาคำมาจ้างหื้อเตโจผิดเถียงเมีย ก็รีบคืนมาเฮือนดังเก่าก็มีหั้นแลนา ยามนั้นเตโจจายหนุ่มมีหน้าต๋าจุ่มบ่ปาโล โมโหเขียวโขดโกธา บ่เกาะบ่ไหว้หน้าดำแดง ยินฮักแปงบ่แหน่งหน่าย หวังจักได้ง่ายสบายใจ๋ ว่ากูจักกระตำฉันใดดีจา หื้อนางเมียส้มเสียด หื้อนางโขดเกียดแก่กูจา เตโจก็จึงทะลิว่าลงเฮือนไปบ่จ๊า เอาตั๋วไปเกือกขี้หมาเป๊อะตอม แป๋งผ้าแป๋งเผ้าผมหยันยุง กิ้งเกือกฟุ้งบนจานเฮือน ทะลิเหมือนดังคนบ้า มานอนห่มผ้าอยู่ในเฮือนก็มีหั้นแลนา ทะตา ในกาลยามนั้น นางแก้วจันตาไปกาดมาตั้งแต่เจ๊า กับปิ๊กปอกเต๊าคืนมา จึงเรียกหาจองจองว่า เตโจเอย เตโจ ข้าน้องจันตาปิ๊กคืนมาสู่บ้าน ขอปี้ตานรีบมาไว ข้าน้องไท้ได้เอามายังจิ๊นและป๋า ปู่ย่ามากเมียงจักเอามาเลี้ยงสามิกาเป๋นเจ้า เป๋นขับเข้าผุนจาไปไหนเสียจา ปี้เป๋นเจ้าหรือว่าหนีเข้าอยู่เฝ้าบ่อตาไฟ หรือว่าไปอยู่ในสวนดอก ยังบ่ปิ๊กบ่ปอกคืนมา นางจั๋นตาแก้วไท้ร้องเรียกอยู่ใจ๋ใจ๋กำวานโห เรียกสะหลีบุญจูผัวต๋น ยินกังวลแต่ใบ นางนาฏไท้ผ่อไปมา ก็บ่หันสามิกาสักแห่ง จึงรีบแล่นเข้าไปในเฮือน ก็หันผัวสายใจ๋นอนห่มผ้า ผ่อดูตั๋วแลนา มีก้าขี้เปิ๊กขี้ตอม ดังจักเป๋นลมบ้ากั้ง น้ำต๋านางยัวหลั่งไหลตก ว่าอกปุโธเอ๋ย เจ้าข้ายินตกใจ๋กังกว้า ต๋นตั๋วนางน้องลา ก้อยนั่งลงดู ว่าโอยหนอ ผัวขวัญกูเป๋นดังเอ เดิมก่อนนี้บ่เกยมีมา จึงยอหัตถาขาบไหว้ ว่าปี้ไท้เป๋นสังจา หรือว่าผีเข้าสิง หรือว่ากิ๋นเหล้าเมายา บ่เกยหันมาแต่ก่อน หรือว่าผีมาสอนเข้าสิง ลมยัดติ๋งใจ๋สั่น ลมร้ายปั่นไปไหน น้องจักเยียะฉันใด นี่เล่าจาในกาละนั้น ส่วนว่าเจ้าเตโจทลิโมโหฮ้องด่า ว่าอี่ห่าจั๋นตา มึงเข้ามาอะสังตี้นี่ กูนี่บ่ใจ้ผัวมึง อี่สึ่งตึงวุยวอก แม่ญิงสอกกอกใจ๋หมา มึงอย่ามาอยู่ตี้ใก้ ตั๋วมึงบาปใบ้ใจ๋ดำแล้ว เยียะงำงำเงือกเงือก แป๋งต๋าลิ้วต๋าเหลือกไปมา ยามนั้นนางจั๋นตานาฏน้อง จึงโศกต้องโศกา อยู่คะนิงไปมาทวนถี่ ว่าผัวข้าน้องนี้เป๋นอาก๋านหลาย มีเยื่องมากายเตขวี เป๋นดังผีเข้าสิง เขาจักไปถามหมอเฒ่าปึกษา ว่าเป๋นสังจาผัวขวัญ ตุ๊กคืนวันมันบ่เป๋นดังอี้ หรือว่าใค่กิ๋นหมูเป็ดไก่ ข้าน้องไท้จักเอามาไหว้ เอามาไหว้ปู๋จา ขอหมอจุ่งมาใส่บักบอน แก้ต๋ามโหรลูกว่า ก็จักเปิงดีจะแลนา ว่าอั้น ตัสมิงคะเน ในขณะยามนั้น ส่วนอันว่าเตโจใจ๋ มากึ๊ดในใจ๋ทวนถี่ กั๋วบ่ดีกับตั๋วกับต๋น จักหมองมัวไปนา ก็จึงกล่าวแก่นางน้องหล้าจั๋นตาเมียแปงว่า ต๋าตะดูราจอมแปงเหยเป๋นเจ้า กูปี้นี้บ่เป๋นผีบ้าเข้าสิงตือ บ่เป๋นผีสือผีกะและผีปอบ เข้ามาครอบงำกู ยินอินดูน้องแก้ว ตั๋วปี้ฮู้คิงมาแล้ว ขอน้องแก้วปี้อย่าได้ไปไหนเลย สายใจ๋เหยเจ้าปี้ เมื่อยามเจ๊านี้ปี้เมาหัวได้ทะลิตั๋วปั่นบา เยียะมายาสากากได้ปังปาดหลงไหล กูปี้ไท้ขอขมา ขอสะหลีโสภาจุ่งได้ยกโต้ษ อย่าเคียวโขดน้องใน ขอสายใจ๋อย่าถือโต้ษ จุ่งได้โผดขุนนายามนั้น นางจั๋นตาเมียแก้ว ได้ยินแล้วสายใจ๋จึงไปตักเอาน้ำใสสะอาดมาล้างลาดต๋นตั๋วผัว สะล้างหัวและส่วยหน้า เปลี่ยนเสื้อเปลี่ยนผ้าครัวใบ ล้างเฮือนในเฮือนนอก นางนาฏน้องรีบเร่งดา เยียะของกิ๋นลำหลายสิ่ง อาหารยิ่งคาวหวาน เจือจันสนุกยิ่งกั๋น กิ๋นอิ่มแล้วหัวแก้วเตโจใจ๋ ยังบ่ละความพยายาม เพราะใค่ได้เงินคำปานนั้น ก็จึงจวนเอานางน้องแก้วจันตา ว่าดูราสายต๋าเหยน้องเน่า นางจุ่งแต่งห่อข้าวและถงปลา เฮาจักไปหาป๋าก่อป๋ากั้ง ต๋ามแหล่งน้ำตังในดง จุ่งสะปายถงไปก่อนนา กูปี้จักก๋ำมีดพร้าตวยหลัง ว่าอั้น ยามนั้นนางจันตาแก้วแควน ลุกรีบแล่นแต่งดาครัวแล้ว ไปกับผัวในป่าแอ่วสอดล่าในดงไพร แหล่งป่าในโขคุมเอาบุบุ่นดงหนาม เป๋นเครือคามเกาะจ่องงอย บ่มีจ่องตางเดิน ลัดขึ้นป่าเลินลงห้วย หนตางหลิ่งจ้วยผาจานก้อย เกาะผ่านเปียงเป๋น เหลือบยุงลิ้นขบคัน นางจันตาบ่รำพัน บ่จ่มบ่ซ้ำ โอดปิ่นเปียงคามดอยจัน ก๋านป๊นสันดอยใหญ่ ก็หันหมู่ไก่หลวงหลาย จึ่งบอกหื้อนายน้องฮักว่าไก่มานาไก่ตังหลาย ฝูงตังหลายฝูงนี้ หากิ๋นยังยายเป๋นหมู่ ระรื่นอยู่ก๋างไพร ล่ากิ๋นไก่ลำมอก นางน้องจุ่งไล่ไปสู่คอกบ้านเรือนราว ยามนั้นนางนงเหล่าจันตาจึงร้องจ๋าไล่ฝูงไก่ว่า สูตังหลาย โดยไก่ตังหลาย สูจุ่งเอากั๋นไปเป๋นหมู่ ปิ๊กคืนสู่บ้านเมืองเฮา มาหากิ๋นอาสังในป่าตี้นี้ แอ่วสอดล่าไปแถมเล่า สองหน่อเนาเมียผัว เอากั๋นเตียวหนัวป่าใหญ่ ก็ไปปะใส่ฝูงงัวฝูงควายจ๊างม้าหลายบ่น้อย นับอ่านร้อยเป๋นปัน ส่วนเตโจยันบ่ใก้ แล่นขึ้นต้นไม้รุกขา เอิ้นกำจ๋าบอกกล่าวว่า ดูรานางน้องเน่าจันตา จ๊างม้างัวควายมีหลวงหลายมากเต้า นางจุ่งไล่เข้าไปสู่เรือนราว ยามนั้นนางจันตาหน่อเน่านาฏไท้ จึงออกปากไล่สัญญา หื้อสัตต๋าฝูงใหญ่ว่า จุ่งเอากั๋นไปสู่ในตี้อยู่เรือนราว ย้อนเตวบุตรเตวดาเขาแต่งดาน จึงต๋ามต้านกำจ๋าอันนางจันตาหน่อเนา บ่ขัดบ่ขืนกำเจ้าผัวขวัญ ฝูงงัวควายจ๊างม้า ก็ไปต๋ามกำนางว่าจุประก๋าน แล้วก็เอากั๋นหนีจากตี้หั้นไปต๋ามขอบคันห้อมห้วยผาหลิ่งจ้วยเป๋นวังป่า ส่วนสามีกาเตโจรีบมโนมนาลงสู่ก๋างหนองหมู่วังป่า งมเอามัจฉาป๋าบ่มีเงี้ยง ส่วนป๋าดุกอุยและดุกด้าน หื้อนางจันตารีบงมเอาป๋าดุกเหล่าตังเป๊อะตอม นางรีบงมมาใส่คอง นางนาฏน้องบ่โอยคาง อันจักหมายหื้อป๋าปักมือนาง หื้อนางร้องคางเจ็บปวด หื้อมีโมโหลวดบ่ลางจักมี ส่วนว่าเตโจนั้นก็งมบ่ยั้ง ได้ปากกั้งว่าเป๋นป๋าดุกแล้ว มาจุกยืนผ่อตั้งต๋าลอดูแถม หันป๋าดุกฉะแลม บ่มีป๋าอื่นมาอยู่แกม จึงเอิ้นบอกหื้อจันตาว่าเป๋นป๋ากั้งข้าใจ๋โวยโวย อย่ายั้ง เป๋นป๋ากั้งจุ่งรีบงมเอา นางจุกเอาเซาอยู่จ้า มันบ่หนิมบ่ถ้าเฮานา นางจุ่งก๋ำเอามาอย่าจ๊า น้องบ่ถ้ากั๋วปักเมิ ยามนั้นนางงามลือจันตา รีบมโนมนาสัดใส รีบยับได้ตันตา หากเป๋นป๋าดุกงาเงี่ยงคม ยื่นหื้อแก่อุดมผัวควาน เย็นอัศจรรย์แต่บ่าย เงี่ยงป๋าบ่ได้ปักมือ ก็ย้อนเตปะไทย อยู่ตื้อแวดใก้ขุนนางจันตา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังเตโจยาโม พวกตนก็บังคมสมเร็จสดี พระธรรมเตสนาเรื่องเตโจยาโม พวกตี้นึ่ง ก็จบลงเพียงเท่านี้ จบไปในทำนองแบบปื๊นเมืองเหนือของเฮา ตี้ได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือของเฮา ก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ ในครั้งเมื่อพระพุทธองค์ใก้จะปรินิพพาน ในขณะตี้ต้านเดินทางเพื่อจะไปเมืองกุสินารา ก็ได้ไปยั้งพักอยู่ตี้สวน อยู่ตี้ฮิมฝั่งแม่น้ำกงกา ก็ได้หื้อพระอานนท์ไปเอาบาตรไปตักน้ำ ฮ้อนเนื้อฮ้อนตั๋ว ฮ้อนพระองค์ ร้อนพระก๋าย จึงหื้อพระอานนท์ไปเอาบาตรไปตักน้ำ เพื่อเอามาฉัน พระอานนท์ไปตัก โอ้ ลงไปสองเตื้อสามเตื้อ น้ำก็ขุ่นปะตุ๊ก ทั้งๆ ตี้น้ำใสอยู่ เวลาลงจะไปลงตัก น้ำกลับก๋ายเป๋นน้ำขุ่นไป ปิ๊กมาบอกหื้อพระองค์ พระองค์ก็บอกว่า ตักมาเต๊อะ มาตักมาเต๊อะ กิ๋นตึงขุ่นตึงนั้นน่ะ มันเป๋นวิบากกรรมของพระองค์ เปิ้นว่าอี้เนาะ มันเป๋นวิบากกรรมของพระพุทธองค์ในครั้งนึ่ง ในอดีตกาล พอพระองค์ได้อู้อย่างอี้ ตวงว่าเป๋นกรรมวิบากในอดีตกาล พระอานนท์ พระภิกษุสงฆ์ตังหลายก็สงสัยแหละ ในอดีตกาลเป๋นอย่างใด พระพุทธองค์ ต้านพระพุทธองค์ก็ขอหื้อพระพุทธองค์ได้เตสน์เตสนาหื้อแก่ผู้ข้าตังหลายได้ฟังว่าในอดีตกาลนั้นเป๋นอย่างใด พระพุทธองค์ ต้านพระองค์ก็ได้เล่าเตสนาเล่าเรื่องในอดีตปางก่อนหื้อฟังว่า พระพุทธองค์ก็ได้เล่าดังอี้ ในกาละเมินนานมาแล้ว มีสองสหาย เดิมสองคนเนี่ยก็ลงมาจากเมืองบนมา วงสวรรค์จั๊นฟ้าเหมือนกั๋นเน่อ สองคนนี่นะ หมดบุญแล้วก็ลงมาถือกำเนิดในเมืองมนุษย์ สองคนนี่หลังจากเกิดออกมาแล้ว คนตี้นึ่ง ป้อแม่ก็ใส่จื้อว่าเตโจ แหมคนนึ่งใส่จื้อว่ายาโม สองคนเนี่ยเป๋นสหายกั๋น ได้สัญญากั๋น ใหญ่ขึ้นมาได้สัญญากั๋นไว้ว่า เออ วันหน้าวันลูน ใผมั่งมีสีสุข ใผตุ๊กข์ใผจ๋น ใผดี ใผอยู่ดีมีฮั่งก็ได้จ้วยกั๋นเน่อ ใผอยู่ดีมีสุข มั่งมีสีสุขก็ขอได้จ้วย ใผตุ๊กข์ก็ขอได้จ้วย แน่ ได้สัญญากั๋นไว้ อย่าละอย่าขว้างกั๋นเน่อ สองคน สัญญาเป๋นก๋าย คือใหญ่มาเป๋นหนุ่ม สัญญากั๋นไว้ซึ่งกั๋นและกั๋น เตโจและยาโมสองสหาย สองสหายนี่บังเอิญไปได้ภรรยาอยู่ในคุ้มของป้อเศรษฐี เตโจก็ได้นางจันตา ส่วนยาโมได้นางมัลลิกา สองครอบครัวเนี่ยก็ได้ตั้งรากฐานอยู่ตี้คุ้มของป้อเศรษฐี เตโจกับนางจันตาอยู่หนวันตก ส่วนยาโมกับนางมัลลิกาอยู่หนวันออก สามีภรรยา เตโจกับนางจันตาเป๋นสามีภรรยาตี้มีความฮักเคารพต่อกั๋น ซื่อสัตย์ต่อกั๋น เป๋นครอบครัวตี้มีสัจจะ บ่มีลับลมคมใน มีหยังอู้กั๋นต่อซื่อๆ ฮักกั๋นแป๊งกั๋น เป๋นผัวเมียกู้อันประเสริฐ เป๋นผัวแก้วเมียแสง มีความหันถูกต้อง มีกำอู้กำจ๋าอ่อนหวานเฮย โอ้ กั๋วผัวเมียกู้นี้หาคนอื่นมาเปรียบเทียบนี่ยาก ฟังม่วนเพราะหู อู้อะหยังเป๋นตี้ฟัง เป๋นตี้น่าฟัง น้ำเสียงอู้ไพเราะเพราะฟัง ใผได้ยินก็อู้น่าฟังน่าม่วน เป๋นกำอู้กำหวาน ฟังแล้วม่วนอกม่วนใจ๋ เตโจกับนางจันตา หาผู้จักมาเปรียบเทียมบ่มี ส่วนยาโมนี่กลับตาลปัตรเลย ยาโมกับนางมาริกาสองคนผัวเมียกู้นี้เป๋นผัวเปรตเมียผี ตื่นเจ๊าขึ้นมา ได้ยินจ่มๆ ซ้ำๆ ได้ยินไปแผวสองบ้านสามเฮือน ด่าหมูด่าหมา ด่าผัวด่าเมีย ผัวเมียด่า ผัวด่าเมีย เมียด่าผัว มันตึงบ่ยอมผะซึ่งกั๋นและกั๋น ต่างคนต่างมีทิฐิ ต่างคนต่างมีมานะถือตั๋ว ใผบ่ยอมใผอะ ต่างฝ่ายบ่ยอมกั๋น ผัวก็บ่ยอมเมีย เมียก็บ่ยอมผัว ฝ่ายเมียก็บ่ยอมละทิฐิ มันปากผัวได้ปากสักกำ เมียมันปากได้เป๋นสิบเป๋นร้อย พวกศรัทธาญาติโยมตังหลาย จ่มๆ ด่าๆ แจ้งๆ เป๋นหมูเป๋นหมา ป่อยหื้อบ้านเมืองรกรุงรัง บ่สนอกสนใจ๋ก๋านบ้านก๋านจอง ชอบแอ่วบ้านเหนือบ้านใต้ เอาเรื่องผัวไปเล่าหื้อคนอื่นฟัง แอ่วไปเกาะแกะกับจาวบ้าน แอ่วไปเมาผัวคนอื่น เนี่ย นอกใจ๋ผัว เป๋นแม่เฮือนทำตั๋วบ่สมกับเป๋นแม่หอแม่เฮือน อย่างเปิ้นว่าทำนองตี้ว่า แม่ญิงแม่ยางแม่กางไก่ฮั้ว แม่หัวไก่ขม แม่จ่มบ่หื้อผัวนั่นน่ะ แม่ขนครัวลงล่าง แม่ย่างมาเหาะ มันก็ได้แก่นางมาริกาเหียกู้อย่าง เข้าทำนองนั้นหมด ผิดเถียงกั๋นตึงเจ๊าตึงค่ำ ผิดเถียงกั๋น บุบแผวถ้วยแผวจ๊อน หม้อไหถลายปาก ลุแตกปะตกปะเสี้ยง ผิดกั๋นเมื่อใด เสียข้าวเสียของ บุบตี๋ไห ผิดกั๋นเมื่อใด เสียข้าวเสียของ อายปี้น้องจาวบ้าน ยามโขดยามเกลียดกั๋น ปิ๊กไปอยู่กับป้อกับแม่ เปิ้งป้อเปิ้งแม่ หายโขดหายเกลียด ปิ๊กมาหากั๋นนะเมาะ มันตึงบ่ขาดจากกั๋น เป๋นวิบากกรรม เมื่อปิ๊กมาหากั๋นแล้ว ข้าวของเสียหายไปก็จ๋ำเป๋นได้ซื้อมาใช้มาแตนเนี่ย มันมีใจ๊อะ อย่างนี้มันเสียหายตึงจื้อตึงเสียงตึงข้าวตึงของ ในเปิ้นฮ้องว่าเปิดเสื้อหื้อเปิ้นหันหลัง หันตึงขี้ขากขี้เสี้ยนนั่นแหละ โอ้ อย่างนี้อยู่บ่ได้ ทรัพย์สินเงินทองจะหื้อมันเจริญได้อย่างใด ปอออกศรัทธาญาติโยมตังหลาย เขาตึงสองครอบครัวปลูกบ้านอยู่ใก้คุ้มของป้อเศรษฐี ป้อเศรษฐีก็รำคาญแต๊เน่อว่าสองผัวเมียนี่มันหยังมาโขดมาเกลียดมาด่ากั๋นตึงวันตึงวัน บ่ฮู้จะอย่างใด กึ๊ดใจ๋ได้ เอ๊ะ ลองเอาคำนี้ไปจ้างลอ ไปจ้างหื้อเขาอยู่ดีกิ๋นดี บ่หื้อได้ผิดกั๋นเถียงกั๋นเนาะ ป้อเศรษฐีแม่เศรษฐีก็เอาคำปันนึ่งใส่ถุงไป เปื้อจะไปจ้างยาโมกับนางมาริกาเนี่ย บ่หื้อผิดเถียงกั๋น หื้อกุ้ม 7 วันเอาละ ถ้า 7 วันบ่ผิดบ่เถียงกั๋นนี่นะ จะยกคำหื้อพร้อมกับด้วยจ๊างม้างัวควาย เปื้อเอาไปหื้อก๊าขายเป๋นทุน หื้อสองคนผ่อนเบาบาง ลดมานะทิฐิลง หื้อเข้าใจ๋ซึ่งกั๋นและกั๋น หื้อเขาดักเขาเย็นพ่อง ป้อเศรษฐีก็เอาคำปันนึ่ง เอามาหื้อแก่ยาโม ยาโมก็เก็บไว้ละ ยาโมกับนางมาริกาบ่หื้อผิดเถียงกั๋น บ่หื้อผิดเถียงกั๋น ภายใน 7 วันจะยกหื้อเน่อ จะยกคำหื้อพร้อมกับด้วยจ๊างม้างัวควาย เปื้อเอาไปหื้อก๊าขายเป๋นทุน หื้อสองคนผ่อนเบาบาง ลดมานะทิฐิลง หื้อเข้าใจ๋ซึ่งกั๋นและกั๋น หื้อเขาดักเขาเย็นพ่อง ป้อเศรษฐีเมียกู้นี้บ่เกยผิดเถียงกั๋น อยู่กั๋นสองคนเหมือนกับบ่มีใผ บ้านจองหอเฮือนดักเงียบปิ้ง ป้อเศรษฐีก็เอาคำปันนึ่งไปหื้อเตโจ แล้วก็บอกว่า หื้อสูลองผิดเถียงกั๋นสักครั้งเนาะ หื้อป้อเศรษฐี อย่ามาง่อมแต๊เน่อ ถ้าเป๋น คือบ่พดคืนบ่พดวัน ตี้นี้หันมาผ่อยาโม เตโจกับนางมาริกา นาเตโจกับนางจันตา มาผ่อนาเตโจกับนางจันตา สองผัวเมียกู้นี้บ่เกยผิดเถียงกั๋น อยู่กั๋นสองคนเหมือนกับบ่มีใผ บ้านจองหัวเดือนดักเงียบปิ้ง ป้อเศรษฐีก็เอาคำ 1,000 ไปหื้อเตโจ แล้วก็บอกว่า หื้อสูลองผิดเถียงกั๋นสักครั้งเนาะ ป้อหยังมาง่อมแต๊เน่อ ได้หันสูเขา หรือว่าสูเขาตุ๊กข์จ๋น มีกำตุ๊กข์กำยาก บ่มีหยังซื้อกิ๋นเลย ดักอี้ล้ำเหลือ เตโจเมื่อได้คำจากป้อเศรษฐีแล้วดัก บ่ยากอี้ดอก บ่ยาก ต้องหาวิธีตี้จะต้องผิดเถียงกั๋นกับนางจันตาหื้อได้ เตโจวางแผนหลายอย่าง วางแผนหลายอย่าง ครั้งตี้นึ่ง เอาตั๋วเอาต๋นไปเกือกขี้เปอะขี้ตม แป๋งผัวยันยุ่ง ล่นเข้าไปนอนในเฮือน ห่มผ้าลง คางอื้อ เมียงผีเข้านี่แหละ เมียไปกาดมาฮ้องหาในตี้ใดก็ต๋าม โอ้ ฮ้องหาตี้ไหนก็ต๋าม หนสุดท้ายไปผ่อในเฮือน หันเตโจนุ่ง ห่มผ้าอยู่ตี้นอน ทำเหมือนกับคนบ้า นางจันตาก็บ่โขดบ่เคียด โอ้ ตกอกตกใจ๋ ตกอกตกใจ๋ เข้าไปผ่อในเฮือน โอ้ ผัวข้าบ่เกยเป๋นอย่างอี้นี่ นางจันตาตกอกตกใจ๋ว่า ปี้เป๋นอะหยัง เป๋นลมเป๋นแฮงเป๋นแล้งกา หรือว่าผีเข้าสิง หรือว่าเมาเหล้าเมายาบ่เกยหันนี่ เตโจทำเป๋นแต่งแดงตา ทำเป๋นแต่งด่าเมียมันน่ะ อี่ห้าจันตา มึงวอกนัก มึงซึ่งตึง มึงเป๋นคนซอกกอก มึงอย่าเป๋นคนใจ๋ดำใจ๋หมา อย่ามาใก้กู ว่าอย่างใดก็ต๋าม เมียมันก็บ่โขด ใจ๋เย็น นางจันตาทำใจ๋เย็น ว่า โอ้ วันนี้ผัวข้าผิด ว่าผัวข้านี่ผิดจากธรรมดาละ ตี้ผ่านมาบ่เกยเป๋นอย่างอี้นี่ นางจันตาเอาผ้าจ่ม เอาผ้าจุบน้ำมาเจ็ดเนื้อเจ็ดตั๋ว ทำความสะอาดเตโจ ตี้แกล้งเมีย หวังจะได้เงินจะได้คำตี้ป้อเศรษฐีเอามาจ้าง ใจ๋นึ่งก็กั๋วเป๋นบาปเป๋นกรรม ก็เลยสารภาพกับเมียละ โอ้ นางจันตาเฮ้ย ข้าขออภัยเน่อ ขอยกโต้ษหื้อข้าตวย กั๋วเป๋นบาปเป๋นกรรม เตโจก็ยังบ่ละความพยายาม ยังมีความหวังว่าจะได้คำก้อนนั้นแหม ต้องเป๋นของเฮาจ๋นได้ละ คำตี้ของป้อเศรษฐี ต้องหาวิธีใหม่แหม จวนนางจันตาเข้าไปในป่า ไปหาป๋าหาหนอง ปะป๋าดุก ไล่มาหื้อแก่นางจันตา ปะป๋าตี้บ่งี่เงี่ยงต๋นเอาเก็บเอาเนี่ย หวังจะหื้อป๋าดุกป๋านั่นน่ะ ปักมือนาง และหื้อนางโขดนางเกียด โดยบุญกุศลตี้นางได้ทำมา เตวบุตรเตวดาเปิ้นหัน เปิ้นหัน เถิงเตโจจะแกล้งนางจันตาอย่างใดอย่างใดก็ต๋าม เตวบุตรเตวดาเปิ้นดูแลฮักษายังนางจันตาอยู่ บ่หื้อนางจันตาได้โขดได้เกียด อย่างนี้ก็ถือว่าครอบครัวนั้นอยู่ร่มเย็นเป๋นสุข โดยมีเตวบุตรเตวดาฮักษา ก็เพราะป้อหอป้อเฮือนดี ยังมีแผนแหมหลายอย่างตี้เตโจกับนางจันตาวางแผน เปื้อหวังจะได้เงินได้คำจากของป้อเศรษฐี บ่อยากจะเอาคืนไปไหน ต้องหาวิธีผิดเถียงกั๋นใน 7 วันนี้หื้อได้ หาวิธีแล้ววิธีเล่า ก็นางจันตาก็บ่ผิดบ่เถียงหยังสักอย่าง บ่จ่มบ่ฟ้องใดๆ อยู่กั๋นอย่างร่มเย็นเป๋นสุข ปอกศรัทธาญาติโยมตังหลาย ก้อยฟังกั๋นต่อไป เตโจยาโมยังมีเรื่องหลายๆ อย่างตี้จะต้องฟังและจะได้เป๋นข้อเตือนสติ สำหรับวันนี้ก็ขอยุติไว้เพียงแค่นี้ก่อน เรื่องเตโจยาโมยังมีแหมสองสามต๋อน ก้อยฟังกั๋นต่อไป เวลาตี้เหลือนี้สัก 5-6 นาที ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 พระธรรมเตสนาเตโจ ยาโม ก็ได้รับความอุปถัมภ์จากต้านครูบาอัฏฐกิจจาธร ครูบาอุ่น ได้ยืมเปิ้นมานะ เป๋นบุญเป๋นกุศลตวยกั๋น ผู้ใดได้ฟังก็ได้บุญได้กุศล ได้สาระได้ประโยชน์จากก๋านฟังธรรม ก็ขอเป๋นบุญเป๋นกุศลตวยกั๋นเน่อ ใผตี้อยู่ตี้ไหนฟังชัดเจนหรือไม่ ฟังแล้วได้สาระได้ประโยชน์ก๋านฟังธรรมหรือไม่ 081 289 8992 เน่อ ป้อออกศรัทธาญาติโยมตังหลาย 081 289 8992 ครอบครัวใดตี้อยู่กั๋นอย่างบ่เป๋นสุข อยู่กั๋นด้วยระแวงนอกเนื้อนอกจิตนอกใจ๋กั๋น ย่อมบ่เป๋นมงคลเน่อ ป้อออกศรัทธาญาติโยมตังหลาย เจริญปอน กราบไหว้สาท่านพระครู อ๋อ อ๋อ โทรมาจากเมืองก๋างเนาะ ครับ ป้อบุญมี ป้อบุญมีเมืองก๋าง ฟังชัดเจนเนาะ ชัดเจนดีครับ ชัดเจนดี โอ้ ฟังชัดเจนตี้ 98 ฟังชัดเจน ขอขอบคุณป้อเน่อป้อ ครับ กราบไหว้สาท่านเน่อ โอ้ บุญรักษาอยู่ดีมีสุข เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ฟังอยู่เนาะป้อน้อย ครับ ฟังตั้งแต่ต้นจนจบอะ โอ้ เตโจนี่ดีแต่ละ โอ้ เตโจ เตโจนี่ดี เตโจนี่ดีเน่อ เปิ้นว่าไก่เฮา ไก่เฮาบ่ใจ้ของเฮา ยังบ่ไปว่าอะ นั่นแหละ เออ นั่นแหละ จัดการแล้วไก่เฮา โอ้ ไล่เมือ ไล่เมือ มาบ้าน ว่าอย่างใดมันสมดังกำปากกู้อย่างอะ เออ ดังกำปากกู้อย่าง เออ เตโจอยากจะหื้อเมียมันด่า เออ ไล่สัตว์เข้าป่าเข้า ไล่สัตว์ป่าเข้าบ้านเข้าจอง ผมเห็นเมียยักษ์ โอ้ นั่นแหละ เออ อันนี้ เมียมันก็บ่ อันนี้หัวแก้วเมียแสงลูก เมียก็บ่โคตรบ่เกียจ ทำต๋ามผัวทุกอย่างบ่โคตรบ่เกียจ ก็สมดังกำปากกู้อย่าง โอ้ ขอบคุณป้อน้อยปานเน่อ ป้อน้อยบุญปานเน่อ ครับ ไหว้สาครับผม บุญรักษาอยู่ดีมีสุข ป้อน้อยบุญปาน มโนคร บ้านเมืองฝาง เจริญปอน ฟังอยู่ตี้เวียงป่าเป้าเนาะ ครับ ครับ ป้อหยังก่อ ชัดเจนดี ป้อหยังก่อ ป้อวิน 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 เออ ตี้เวียงป่าเป้าฟังชัดเจนดีเนาะ ชัดเจนดี ชัดเจนดี โอ้ ชัดเจนดี ขอบคุณเน่อ ครับ บุญรักษา บุญรักษา เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย มาฮ้องละปูนเน่อ แม่สุแก้วฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี เตโจ ยาโมนี่นะ เตโจ ยาโม โอ้ เตือนสติเด้อ เอาฟังมาหลายเตื้อแล้วเนาะ ฟังเมื่อใดก็ตึงบ่กั๋นบ่ก้ายเด้อ เจ้า เป๋นธรรมะปื้นบ้าน ปื้นบ้านธรรมดา ธรรมดา นางนาฬิกานะ มันบ่เข้าใจ๋นะกะ อันนั้นเปิ้นเป๋นกู้กรรมกู้เวรกั๋นเนาะ เออ เอามาเปรียบเทียบกั๋นเน่อ ขอบคุณเน่อ ขอบคุณเน่อ แม่สุแก้วเน่อ เจ้า ท่านพระครู บุญรักษาอยู่ดีมีสุข เจริญปอน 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 ไหว้สาเจ้า ท่านพระครู โอ้ แม่วิอินฟังท่าน แม่วิอิน มีละอ่อนมาอยู่ตวย ละอ่อนมาอยู่ตวยกา เจ้า ม่วนแต๊ม่วนว่าเนาะ กา ม่วนแต๊ม่วนว่ากา ท่านครูอยากได้เตสน์ตึงวันกาเจ้า อ๋อ เตสน์เฉพาะวันพุธกา กา เดี๋ยวเตสน์ตึงวัน อ๋อ โอ้ย ม่วน นี่ม่วนแต๊ม่วน วันพุธ วันพุธ เว้าออกเป๋นกำ เป๋นกำนะ ม่วนหมด วันพุธหน้า ถืกอกถืกใจ๋แต๊ ท่านพระครู วันพุธหน้ามาฟังกำเน่อ เจ้า ความจริงมีตึงวันอะ ความจริงมีตึงวัน ฟังกั๋นตึงวันเต๊อะ เจ้า คนฟังหลายอยู่นะท่านพระครู โอ้ ดีละ ดีละ บุญรักษา เจ้า แม่อุ๊ยทาบ้านใต้ บ้านแม่สาวใต้ก็ฟังอยู่ เขาฟังอยู่ โอ้ ดีละ เขาโทรหาท่านพระครูได้เจ้า โอ้ ขอบคุณ ขอบคุณเน่อ เป๋นตั๋วแทน เป๋นตั๋วแทนจากสะเมิงเนาะ เจ้า อ้อ บุญรักษา แม่อุ๊ยอินสะเมิง แม่สาบสะเมิง เจริญปอน ครับ ไหว้สาท่านพระครู โทรมาจากไหน จดีย์สามยอด โอ้ เจดีย์สามยอด พ่อบุญตัน เจดีย์สามยอด เอ้า ฟังเป๋นประจ๋ำ ฟังเป๋นประจ๋ำเน่อ ครับ ประจ๋ำ ชัดเจนดีเนาะ พ่อบุญตัน ในห้องเนี่ย ชัดเจนดีเนาะ เออ เรื่องนี้แต่ก่อนเนาะ เป๋นละอ่อนเนาะ ไปดูลิเกเนาะ ปะโถ ลิเกก็มีกา ฮะ ลิเกก็มีกา เตโจยาโมเนี่ย ลิเกมันเล่นเหรอ เรื่องในธรรมอะ เออ ดีละ ดีละ ไปนอนไปดูแจ้งอยู่ตรงนั้น โอ้ แจ้งกั๋น ได้กิน แจ้งกั๋น แจ้งกั๋นเป๋นหมูเป๋นหมา ขอบคุณเน่อ พ่อบุญตันเน่อ ครับ กราบไหว้สานะ ท่านเน่อ บุญรักษา เจริญปอน เจริญ เจ้า สาธุเจ้าค่ะครู โทรมาจากไหน แม่อายเจ้า แม่อาย เจ้า หลังกาดแม่สาวนะก้า เจ้า เนี่ยค่ะแม่สาว แม่จันทร์สมกา บ่ใจ้แล้ว แม่พลอยอะเนาะ เออ แม่พลอย แม่พลอย แม่พลอยเนาะ เจ้า ฟังชัดเจนดีเนาะ ตี้แม่อายอะ เจ้า เสียงดังฟังชัดดีเจ้า อั้นกา วันนี้บ่มีฝนมีลมเนาะ โอ้ วันนี้เป่งแดดฮ้อนหมดเนาะ วันนี้ฮ้อน เจ้า วันนี้กลับฮ้อน บ่มีแฟนลมฝน ขอบคุณเน่อ แม่พลอยเน่อ เจ้า เออ ขอบคุณ ขอบคุณ พ่อบุญธรรม เสียงสุดท้าย เอ้า พ่อบุญธรรม เออ พ่อบุญธรรม เออ แม่บุญธรรมก้า แม่บุญธรรม ไหว้สาเจ้าตุ๊ลุง โอ้ อยู่ตี้ไหนก่อ แจ้ห่ม โอ้ แจ้ห่มลำปาง แจ้ห่มลำปาง ลำปางนี่ฟังชัด ติ๊กๆ ม่วนแล้วตุ๊ลุง ฟังชัดเจนเนาะ ตี้ลำปางอะ เจ้า เจ้า ชัดเจน ฟังอย่างเดียว น่ากั๋นได้ฟัง อยู่อำเภอไหน อำเภอแจ้ห่ม เออ แจ้ห่มลำปาง อยู่ตังเหนือปู๊น ขอบคุณเน่อแม่เน่อ เวลาหมดแล้ว เวลาหมดแล้ว ขออภัยตวยท่านตี้โทรบ่ติด ขอขอบคุณอนุโมทนา เออ ขอขอบคุณอนุโมทนาทุกเสียงทุกสายทุกท่านตี้เปิดเครื่องรับฟังในบ่ายวันนี้ อาตมาขอนำรายก๋านสารธรรมยามแลงกลับไปก่อน ปิ๊กไปก่อน ก้อยปบปะกั๋นในวันปุ๊ดหน้า